dan ka thia thei na min kai la iram ka the mai sual na te min gei in ta vi ko boy le chi so de ne ni som ni panga tanga ni som ni pasari January sang ni som pakua a BLKTP conference kan ko running kan thenga heta hian KTP ten min be se yangin thingpui kan luma thingpui hi trumruk kan lumani ni riat atanga ni som February sang ni som pakua hian veng nuai BL ko ran me che khom pui eveng duain kan thleng le a heta po hian thingpui lum turin le fatu turin emin nge na thingpui hi tumnga kan luma indrin chuna hian kan fatu bok ani committee na relangin lisom hi panga February sang hi som pakua ko khan pawlai polte biakina bethel hun manani som pali mar sang som pakwani nga nia ulal vuana ta chung kuain an fa palanun sang anu pui nei na fatu turin ko ran papalai polte som angin kan fatuwa mi sum li lai kan chuwa veng noi ko ran papalai polte le leitan ko ran papalai polte e join service mi som pariat mar sang hi som pakwa tho tan jana veng nuai ko san biak ina nei ania in khom zo hian gospel centenary hall a fellowship room hun limom tak kan mang bokani veng nuai ko san pawlai pol mi som li pani kan kala le tan train mi som ti pakua anon kala kan vain mi som sari pakhat kan ni le tan ko san pawlai pol te hian thil pe ka tan sana wal clock min pe a lo mom kan ti le ni pulal chuana te chungin an fa paro lungwana pu nu pui nei na patu turin ko ran pa balai polte ni som ni pakhat mar sang ni som pakua min soma min somang hian ti lo tlin ania fatu turin mi som li pati lai kan thok chuak thei ani April ni khat sang ni som pakua thotan jana Awareness Program on Mizoram Right to Public Services Act 2015 Zirhona hun manania resource person atan hian puke lal cross suang atlang nuam assistant director administrative training institute som ani Good Friday le Easter Sunday ko thanin kan mana ko khan pawlai pol te sai pol trum hi kan neya tin thingpui good friday le easter sunday chokma kan lumbok ko ran pawlai polten kum tina kan loti thin danin ni som ni me sang ni som pakua thotan jana thiam thil phal thil kan khom le lilam na hun nei ania phal thil kan ken khom poisa hi cheng sang khaja thum lai ania
ทียมทิลลิลามนาจังเฮียนเจงสางรุกเล่โสมไลกันอุปกะเอลอมอมกันติเลนิซินอดรีไววัลคอมมิตี้บวชเซนโจรัมปุมหัวปินกอกรันปาวาไลโปลมีดจานมารูเอสกอกรันอันนี้อันนี้อะนิสมนี่ปลีตรังนิสมนี่ปรุกเมย์สังหิสมปกวาชงินในอันนี้อะเอตาเฮียนกอกรันปาวาไลโปลไอโออินปุลลงูระนำเตะรีพอร์ตไปตัวระรวดอันนี้อะมีดฮีเมมบาร์เทนกันง่ายป่วยหมดเลยอะแต่กลับกันทันเห็นเทเลนี่ผมพวกปลายปอลมีช่างมารวยสกุลดินอันเคนายันแค่น้อยกว่าปลายปอลจำเป็นมีสมทุนเวลก็เทียอโลมแม่ไม่อะแต่เห็นปกติมาให้โชคกว่านี้เดี๋ยวเพิกโดนนี่นั่นแหละกุมที่นากันในที่นังอินกอกรันปาวาไลโปลสปอร์ตนิเรียดจูนสังหิสองปกัวอินรินเนียมอเซียปิกนิกสปอร์ตตะในอันนี้มีสมรุกไลกันกัลเทียอินเฮมินีเฮียนกันอดไวเซอร์อุปาโปรเฟสเซอร์เลียนเจลเลเอติสลามากันจิรไลกันกอกรันนักันมิควอลเตสปอร์ตมินมันปุยตูรินันโลกัลเทียอันจุงกันลมเลียนิin sport na huna hian zanria kan thil hal boka jun sang ni som boka tho tan jana sport khar na un hi manani kong har sa chu zo sei ngom lo ve kan be se pa lo kan advisor upa professor lien zela ron til ve ya achunga po kan lo ma weni a hian engam a tu kom he khak ema a han soi du ta po nei the a lo som lo ne ya ha ve ke tim la ha weni a hian a lo mom ka ti khok ma ya e ko sen pa balai soi tu ten he ni a lo ro ta program siem te heเออเสียมเทียมกติยาตินกติลเวฮีลงมกติยากันนันตีโตชินชินบุลกันหันเตตินเดดบอลหันเตเตขันมินันสวีตีระนวมเล่มายาคดีนายกัลซิมซิงโปกันชนเนมาเตียงอังกันผู้ตักเมย์กันนันตีชัวกันนันตีชินชินนักันริมาตินอัติสเปเชียลตักตัวจูเทลจิลโคเลจจิลไลปทุมตันกองชนะตุลายาอันโลกไลไอ้ลองไปดูเดปอร์ตเรสเมนต์คอมมิตี้เฮียนซิงกระจังอินอันบ่อยปุ้ยตัวไอ้สายไอ้สายอินไอ้สาย
พระธาตุอินโนเรดเฮาส์น่าอินเตอร์ไงตัวจูนสาวนิสอมประกวดทอตันซานาสปอร์ตคาร์นักคุณที่มานันนี
masihi sangati thalaiten nisomni panni atanga nisomni pathum jun sangni som pakua conference an thlen tura kohran pawalai polten munma singsa cm thatpui turin ko min nge na tin heba ka hian masihi biak in extension na kalmek rong noite thutleng cm te chutiang chon kohran pawalai polten kan pui bokani he natlanga hian mi somni pathum lai kan thok chuaka biagin chungrong noi zo sakania tin thutleng sei panga fit kuwa sei kan siam sakbok veng nuai pasor bial standing committee in arel angin ni somni pali jun sangni som pakua tho tan jan kpp in khoma christian chungo campaign nei ania bial standing in speaker tura arwat upa professor lian jelan thusoina hunaron mangani hemizan hian kohran pawalai polten labu kan siam tharchu a hlanna kohran pawalai pol advisor upa professor lian jel hian min nei sakngala labu hi voihni kan siam na ania tin he hla hi pay sponsor siam ania pe sponsor ti tu te hi labu thlona pek an nia tin kan labu siam masak jok kopi somni hi korte thoveng ko thon pa walai polten min di langin kopi somni kan pe bok ko thon pa walai pol committee chuan kan dek chi da na hi adale alak chu a har sat em awangin ko thon committee ne na dek chi da na tu room siam kan dila kokhran committee in min phal saka kokhran pawalai polten atulang in room hilo siam ro se tiangin natlang hi tumriat kan neya natlang tha zong zong bel khom jat hi ja som sari pathum lai ania room thatak kan siam theya kan lom hle ni ole ovin mi som bil paru zir top zan sami som pakwa kumin chung hian kokhran pawalai pol member panni chatuan ram min pan santa kan neya puei zo than moya ninga oga sangni som pakua stroke na na wangin min local santa
กันอุ้ยเลียรานาตานกอกรันปวลายปอลมิงินเจงสังขัดเปกอันนี้อินกันเมมเบอร์ดูตักปูอาร์ลันนุนสังอ่ะคุ้มสมงาปังอาชวนนิสอมโนเวมเบอร์สังนิสอมปักวะจัตวันรัมมินเลวปันสันบกะอันนี้พอฮีกอกรันปวลายปอลมิงินเจงสังขัดอารัลอันนี้กูขันพวลายพอลเมมบาร์ทั้งวอลคอลมิงทั้งอ่ะทีนทีอาอมจูกูขันพวลายพอลรวยตู่เตะเมมบาร์ที่เทนนี่ส่งปริยัติโอกาสสังนี่ส่งประกวดขันตัวนี้อ่ะมีส่งปรุกไล่กันกัลเทียนี่คริสเตียนชุ่มกับแคมเปญเบียลชุ่มกูขันตินะในนี่เซทีนี้อ่ะชุดอาจารย์สปีกเกอร์ตูรินอุปาโปรเฟสเซอร์เลียนเซล่ะรวดอันนี้อังินนิสมนิปังเอาก็สังนิสมปกัวสเลมวอลปุยบรันชาร์สักกะละเฮฮีกอกรันปวลายโพลเทนทรอยอมินมีสมทุมปนิไลกันกะละไซโพลกันเนยบกกอกรันคอมมิตีนกอกรันปวลายโพลเทมินเงินอังินเบียกินเกตทังลำบริกวอลทรีเอเลเริ่มทัดนัดลางนิสมปังอาออกตุบาร์สังนิสมปกัวเลนิสมนิปันยกตัวบาร์สังนิสมปกัวทอเลจานาเตเนียนี้นัดล่างกันทัดเฮเลียวันนี้นัดล่างไอเฮียนกันเซียมเจ้าเทียนี่ตอนนี้ไอเฮียนออกตัวบาร์นิสมปังเอาสังนิสมปกัวจานาเฮียนเร่งด้วยกบกันปาวลายโปลเตกันนัดล่างเลยอ่ะจานากันทอชูโซสติลายะโอ้ฟังคุณครองเด็ดนั่นรู้ตัวละชักตั้งลำปังบังเกี่ยวต่อเราค่ะการเสียมชาที่ดูใจนายเนี่ยเทียนมาแต่กันทุกอ่ะเทียนอะไรมันเทียนเต็มใจนายเนี่ยอันเริ่มปกงอ่ะเทียนชุดที่กันตัวนายก็เช่นหัวยะรอสูดูเลยอ่ะชุดที่จุงเงินสิลปุ่นจารินเทียนกันมาตั้งเมื่อกันเนี่ยนิสมนิปริยัตออกตบาร์สังนิสมปกวัดหัวตันจานะผู้เอสพีลัลฟัมกิมัตเตนอันนี้นะกอกรันปวลายโพลเตจายคอมปุยในตูรินมินโซมะอินในตูเทนโซเชียร์เตมินเซียมสกะปะเทียนฟักินลิมตักินกันจายฮวานีเวงนวยกอกรันเตนเซนเตนารีกันลมอาวารายตี้โปรแกรมกันมันนาตูร์อินกอกรันปากิงอาสเตเซียมนิเซติยาเฮฮิกอกรันปวลายโพลกุตะกอกรันคอมมิตี้ชัวนาดานัดล่างฮีตรุมทุมไลออกตบาร์นิขัดอาเตนิเนียเลนิเรียตาเตกันเนียเอสเตสทรัตักกันเซียมมันีวันนี้เป็นวันที่มีสังเกตสอบปากว่าที่อันนี้เอสเตสเซียมินกูขันปปลายปอลกันนัดล่างเลยอ่ะนี่จานาดาร์สอมเลจันเวเวลเช่นกันทอกะจะมีกันทอชุนจอมชวนวัยนิ่งรุ่นนี้นี่แหละงินในการชุนจอมเลยอะไอฮีนิเรียตนูเวมบาร์นิเรียตอ่ะมันปูรุนี้อะปอบไลโปดเลยกันทอกสวกชาลอมผมครบไหมอะไว้หน้าให้กันหันจูเทียไว้หลายดาทุ่มคันกันจูเฟลเทนี่ผมครบไหมให้กันห้องจังกายเละโตนั่นนี่เวงนวยกอฟรันเตนเซนเตนารีกันลมนานิรสอมปรุกโนเวมเบอร์สังนิสอมปกวาอินรินนิจานะกอฟรันปวลายโพลเตนไซโพลกันเนียThank you.
กันละสักฮีปวยสลทันงูรันกูรันเซนเตนรีปวยเลี้ยวเลี้ยวอภวะปะเทียนเราปุยโรเซตีกันสานี่เฮ้ปะเทียนเราปุยโรเซตีปะเทียนนินมินเปกดานี่มักกะติขบมาอันสูลนูเตกันไงตัวหุ่นโลกาเซอันนี้อ่ะชุดยังชวนหุ่นเราเร็วเซล่ามีหัวไอเส้นกันนั่นตีกูรันตุปาเตเลกูรันตานาทันยังไม่กลับตาติจาระฮันเฮหุ่นนี่กันจังนี่ตีค่ะเรื่องร้อนออกมาบางคันชุดยังชวนจางขัดนายันงานนั้นผัวเวชินอันนี้อ่ะอโมยกันตีอ่ะชุดยังชวนมังไอตูมาสมนาลุนี่กันตีเวเลนี่ติดชวนโอโรปินเลงหรองานนั้นตีอ่ะเฮงซงซงลิมนาเรื่องล้มนักกันชนะฮันปัทเฮียนฮิโรปุยเบรรสเซตีฮีกระเรือรวมดาเฮลขับโผขับโผสันโผเฮนี่อ่ะเฮียนรอลเซล่าสุดทิ้งมีหัวอิเซนคัลตาเตซาร์โคฟันเซนวาลสมโนจูตันซาโออาวัมโอินทอริมนาปารีฮังไอตูมาสมนานิสมนิปลีนเวมบาร์สังนิสมปกัวปัทยานิจานาเซเลมมัวปุยบรันชาร์สักกอกรันปาวาไลโพลเตกันินโคมะเฮมิจานฮิยันตัวลุปาอิสังคูมันทูอสเซยะตินกอกรันปาวาไลโพลรีพอร์ตปูลันนุเนงะปัจจัววินาเปียตินเฮมิจานาฮิยันไซโพลกันเนยบกเวงหน่วยกอกรันอินเซนเตนารีกันลมเนียทราฟิกดิวตี้ตูราก็ขันพาวลายเตมินรวดอังินกันดิวตีนี่นิสมนิปังานโนเวมบาร์สังนิสมปกวาทอตรันจานก็ขันพาวลายโพลินโคมาบีเอลตุปาสอร์เรเวนพีบีมันกิมาทุสวยตูรินสอมันี่เมนส์เฟลชิปเต็นมินรวดสอมังินเวงเฮก็ขันพาวลายโพลเมนส์เฟลชิปเตจอยน์เซอร์วิสนิสอมปนี่ December สังนิสอมปกัวนิงานิจานะในเอเนียเบนเซอร์คอร์เบียกอินเวงนัวยะหุ่นลิมอมตักกันมังฮาวนี่แมนส์เฟลชิปเตฮีกอกรันปาวาไลโพลชวนทิลเปกกันเปียคริสเตียนลาบูเลกอกรันปาวาไลโพลลาบูบากะไซเตชันมวยตักกันเปียนี่